축하드립니다. 박수로 환영해 주십시오. 이정희! 마이크로 넘기겠습니다. 고맙습니다. 존경하는 인천 시민 여러분, 사랑하는 연수 국민 여러분, 통합진보당 공동대표 이정희입니다. 인사드립니다. 오늘 이철기 민주통합당 후보님과 함께하게 되어서 영광입니다. 이철기 교수님, 그동안 학자로서, 전문가로서 남북의 평화와 화해를 위해서 자신의 연구 수십 년 해오신 분이십니다. 이철기 후보님과 함께 한 자리에 서는 것 저에게 오히려 더 영광이고 여러분께 소개드릴 수 있게 되어서 정말로 기쁩니다. 여러분, 이제 6일 앞으로 다가왔습니다. 이제 총선 투표일 4월 11일 우리는 새로운 대한민국 만들고 싶습니다. 더 이상 민간인 사찰과 같은 독재 정부에서, 독재 정권에서나 일어날 법한 일 다시는 눈에 보고 싶지 않습니다. 그러고도 이명박 대통령 또 이렇게 말하지 않습니까? 오히려 국정 혼란이라 걱정이다. 양식 있는 대통령 만나고 싶습니다. 상식 있는 대통령 만나고 싶습니다. 자신의 삶을 분명히 명명백백하게 뉘우치고 내가 책임지겠다 말할 수 있는 양심 있는 사람 대통령이었으면 좋겠습니다. 박근혜 비상대책위원장, 이제 또 다른 대통령 미래의 권력 만들어내려고 하면서 오히려 이렇게 말하지 않습니까? 나도 피해자다. 그러나 여러분 어떻습니까? 2009년 국군기무사령부에서 민주노동당과 시민들을 사찰했던 그 기무사령관을 이번에 경북의 총선 후보자로 공천한 사람이 바로 박근혜 비상대책위원장입니다. 박근혜 위원장, 이명박 대통령과 정치적 동업자 아닙니까? 그 위해서, 민간인 사찰 위해서 유치된 정권에서 보호자 감세 5년 동안 90조 만들어낸 사람입니다. 지방재정 파탄시키고 서민의 복지예산 줄인 사람입니다. 바로 그런 사람이 박근혜 비상대책위원장이 나도 피해자다 이러고 있습니다. 여러분, 이제 행동하셔야 될 때입니다. 양식 있는 사람 대통령으로 만들고 싶습니다. 더 이상 독재 속에서 국민을 기망하는 사람이 아닌 민주 진보 진영의 대통령, 성공하는 대통령, 승리하는 국민 우리 만들고 싶습니다. 2012년 11월 바로 민주적 정권 교체, 우리 성공하는 민주 진보 진영의 사랑하는 대통령 만들기 위해서 야권이 힘을 합쳤습니다. 손을 잡았습니다. 민주통합당과